คารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคลล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับฮับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ผู้อำนวยการคลื่นสีขาวแจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมหนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะโก เตนะ จิเน โกฏัง อะสาธุง สาธุนา จิเน จิเน กันทะริยัง ทะเนนะ สัจเจนะ ลิกวานันติ นันทินันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม จุ่งดาจ๋ำบทบาท อย่าได้ขาดสูญหาย กิจก๋านหลายมวลหมู่ อันมีอยู่เกหา จุ่งวาลาตัดขาดสันนิบาต ฟังธรรมจักไขปัน บอกเล่าหื้อฮู้เก๊าขีญา เถิงมนุษย์สาโลกลา พ่องหยาบจ๊ามัวดำ กระตำกรรมบ่เหือด พ่องไหม้เดือดเคืองขี บ่ฮู้ดีฮู้ฮ้าย พ่องตกอยู่ข่ายตัณหา พ่องโกธาโขดง่าย พ่องโลภร้ายอยากได้ ตัณหาใหญ่สะหาว โตสะเป่าสะต้าน โมหะด้านหลงเมากั๋นตั๋วเฮา ดังนี้จักหลีกลี้สันใด อันจักไปกล่าวแก้ได้ ผาบแป๊ไตตั๋ว บ่หื้อเมามัวปะใบ้บา ได้เป๋นข้าใจ๊ต๋น เตียวเวียนวนไปสู่ยังตี้อยู่อบาย ขอศรัทธาหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าติโลกา เตสนากล่าวจี๊หื้อแจ้งถี่หันใส ว่าชนะแปลเป๋นไตกล่าวแก้ ก็คือผาบแป๊ดีหลี จักไปตี๋รบผาบข้าศึกหยาบนานา แข่งนาวาเฮือกว้าง แข่งม้าจ๊างงัวควาย แฮงไพหลายเหลือแหล่ ก็ผาบแป๊บัดเดี่ยว หรือพญาเร็วองอาจ ฮู้ฉลาดจบทอง ก็สมใจ๋ปองผาบได้แป๊เสียงไขว้ดีหลี พระบุญมีต๋นวิเศษ จี๊แจ้งเจตหันใส ว่าแข่งอันใดโลกไตแข่งกั๋นได้จุเมื่อ จักลางเตื้อก็ก๊านบ่สะต้านปลงวาง ก็หาตางเข้าแก้หื้อผาบแป๊คืนมา เป๋นดังนี้นาจะใจ๋บ่ฮู้ได้สันใด ย้อนว่าใจ๋ของตั๋วบ่ฮู้กลัวสะต้าน ตั๋วนี้ก๊านบ่ลอ ใจ๋นั้นหนอผาบฮู้ว่าบ่ห่อนฮู้ตางวาย ลางเตื้อผันผายเตียวไต่ตางถอยไร้มัวดำ ย้อนตั๋วอธรรมบ่ากล้าหยาบเข้ามาผาบภายใน หื้อหลงไหลหลิ่งลู่เข้าไปสู่อเวจี เป๋นตุ๊กขีไม่เดือดอยู่บ่เหือดคืนวัน คนได้ปันฮู้รอดบ่หื้อวันกอด ตั๋วเฮาบ่หลงมัวเมาบ่าใบ้ ยังข้าศึกใหญ่อธรรม จักสุขหนำจื้นจ่อยบ่ต่ำก้อยหมองขี ข้าศึกมีนั้นโสด คือตั๋วคิ้วโขดโกธาโตสะนา แถมเล่าโมหะอาเศร้าตั๋วร้ายโลภะป้ายมัวดำ ตังตัณหานำกระหยาบเข้ามาผาบราวี แอ่วกวนควีละลาดอยู่บ่ขาดคืนวัน จักผาบแป๊มันนั้นใส่ พระตี้ไวสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกมารภัย เตสนาไขกล่าวแก้ ว่าอัตตาหะเว จิตัง ไสยโย ก๋านผาบแป๊ใจ๋ต๋นเป๋นมงคลเลิศดาล้ำเลิศ ปาหื้อเกิดโภคา ใจ๋นั้นนาหากเป๋นนาย ส่วนรูปก๋ายนั้นใส่เป๋นข้าใจ๊ดีหลี กั๋นศึกมีกระหยาบเข้ามาผาบในใจ๋ หรือมีคนมาใค่ต่อต้าถามลาบสาฟันแตง เป๋นกำแข็งด่ายอจ๋าแจ้งป้อนานา บ่โกธาโขดกล้าโตสะหยาบจ๊าตั๋วหาญ ปาหื้อมาปานของได้อดใจ๋ไว้สันดี แม้นจักมีคนบาปใจ๋กล้าหยาบกาลี มาบุบตี๋ถูกต้องใจ๋แห่งห้องกายา บ่โกธาโขดฮ้าย ตี๋ตอบคลายกะ ตี๋ตอบสายกำใด เต้าอดใจ๋ตั้งมั่นนา กึ๊ดสอดด้านไปยาว บ่สะหาวสวกกล้า ว่าคนต่อต้ากับเฮา มีพญาเบาละหมอก กึ๊ดบ่ออกใจ๋ต้าน ตั๋วแห่งมันนั้นใส่ เป๋นคนถอยไล่ปาลา มันจึงมาแจ้งป้อยบุบตี๋ต่อยกับเฮา อดบันเตาไว้ได้ บ่มาดไม้มัวดำ เอาขันติธรรมจ่องหอย นับเถิงร้อยปันหน ดับจิตต๋นไว้มัน บ่ไหวหวั่นไปมา อันโกธานี้เล่าหากเป๋นเก๊าปาวาย คนญิงจายโลกไตจักหม่นไหม้หมองผ่าน เสียวงศ์วานป้อแม่มิตรแก้วแก่สหายคำ มีหน้าน้ำปี้น้อง คนร่วมห้องผัวเมีย ปาเข้าของเสียเครื่องใจ๊ เงินบาทไตคำค่า ผิดอาชญาเต๊าเจ้า ยังได้เข้าขังกา ได้โศกาต่ำก้อย ตุ๊กข์จ่องหอยเครื่องขี ตางบอดดีหลายหลาก เกิดมาจากโกธา เหตุนั้นนา พระพุทธเจ้าต๋นเป๋นเก๊าศาสดา ได้คุณนากล่าวจี๊ฮู้แจ้งถี่ต๋ามราย ว่าคนญิงจายน้อยใหญ่ ใผอดบ่ ใผอดได้บ่โกธา เป๋นตางปาป๊นจากตางตุ๊กข์ยากเครื่องขี แม้นคนบ่ดีมาด่า อายหงห้าเจ็บใจ๋ หรือมาขายต๋าต่อยเป๋นกำถอยหานี อดอยู่ดีไว้มันบ่ด่วนสั่นโกธา นักปราชญ์จาเป๋นแก่นว่าอันนี้แม่นขันติธรรม เป๋นตางนำไปรอดเวียงแก้วยอดเนรปาน ดังกำโบราณกล่าวไว้ว่า อดเผ็ดได้กิ๋นหวาน อดใจ๋สั่นได้ซ้า อดไว้นาเป๋นคำ อดบ่ได้เป๋นลำต้อนไม้ ขอจุ่งได้คะนิงใน แม่นคนใดอดได้บ่มาดไม้โกธา นักปราชญ์จากล่าวแก้ว่าได้ผาบแป๊ใจ๋ต๋น เป๋นมงคลเลิศละล้ำเลิศ ปาหื้อเกิดสวัสดีแลนา ดังมีอดีตากล่าวจี๊หื้อดาฟัง อดีตังล่วงแล้ว พระต๋นแก้วยอดมุนี 10 จาติมีถ้วนหก กรรมมาตกจักลากเกิดมา เป๋นนาคต่ำไตอยู่เมืองใหญ่บาดาล มีนามขานบอกเล่าว่า ภูริทัตเจ้าบุญมีศีลดวงดีสะอาด บ่ได้ขาดฮักษา วันนึ่งนายังจอดยังบนยอดป๋ายดอยไก๋ จอยวอยปากกว้าง บำเพ็งสร้างปารมี หวังได้สุขีไปนา กล่ำตั๋วกล้ามาไขว้ ก็มีพรานใหญ่หมองู เป๋นศัตรูตั๋วฮ้าย เตียวต้องพ่ายเล็งหัน หรือพ่ายผ่านเข้าใก้ ยับเอาใส่กังการีบนำปา บ่จะลัดข้ามป่าดงดอน สู่นครเวียงกว้าง มีจื้ออ้างว่าปาราณสี ส่วนเจ้าบุญมีนั้นเล่าฮ้อนไหม้เอาเครื่องกา ย้อนเขาเขข้า ข้ามขาตี๋นย่ำหน้าและหลัง เป๋นตุ๊กขังบอดน้อย น้ำต๋าย้อยลามไหล เจ้าอดใจ๋มักอาโสด บ่คิวโขดมา บ่หื้อคิวโขดมาปานกั๋น โกธาหารไม้เดือดมาบังเกิดในใจ๋ เท้าจังไรใบบอด จักถูกกูตอดเป๋นผี บ่ดาบ่เป๋นดีสักหยาด ศีลสะอาดดวงใส เตี้ยงขาดไป ด่างพร้อยได้ต่ำก้อยเครื่องกา เหตุนั้นนาตั๋วเฮาควรบรรเตา อดไว้บ่โขดไหม้เครื่องขี แม่นเขาจักตี๋หรือฟาด ด่าจักขาดใจ๋ต๋าย ขันตีหลายอดกลั้นบ่ด่วนสั้นโกธา เอาเมตต๋าเข้าโผด หื้อคิวโขดหนีหาย กรุณาหลายจุเมื่อ ใจ๋ใฝ่เอื้อยินดี อุเบกขามีล้ำเลิศ ปาหื้อเกิดเจยบาน บุญสมปานจ้วยก้ำ ได้ล่วงล้ำอนตราย ปารมีหลายเลิศแล้ว ได้นั่งแต้นแก้วเป๋นสัพพัญญู ส่วนหมองูบอดใบ้ กระตำบาปเหลือหลาย กั๋นมันต๋ายจิตขาดสติ วิปลาสเววน ก็เอาต๋นหมกไหม้ตี้ลุ่มใต้อเวจี ศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋าน สาระธรรม สาระธรรมยามเจ๊า เป๋นเสียงธรรมแสงอรุณต่อจากตะกี้เนาะ ศรัทธา พอดีว่าต้านอาจ๋ารย์ว่าตางสถานีตี้ออกอากาศอยู่ช่วงนี้ เป๋นช่วงเวลาตี้ว่างอยู่ เพราะว่าตี้เจ้าของรายก๋านเปิ้นคงจะไฟดับอะหยังสักอย่างเนาะ อาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็แจ้งมาตี้อาตมาว่าจะเข้ารายก๋านต่อแหมสักหน้อยได้ก่อ ก็เลยฮับตี้จะเข้ารายก๋านในช่วงนี้ ปบปะกั๋นแหมน้อยนึ่ง ศรัทธาญาติโยม มีเวลาอู้จ๋ากั๋นแหมเล็กน้อยเนาะ เวลาต๋อนนี้ 6 โมง 20 นาที ก็จะปบปะอยู่ตวยกั๋นไปเถิง 7 โมงเนาะ 7 โมงก็จะออกรายก๋าน แล้วก็ไปบิณฑบาตต๋อนนี้ วันนี้ต้องบิณฑบาตขวายอีกวันนึ่งเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ในช่วงถ้าญาติโยมฟังต่อเนื่องกั๋นมาตั้งแต่ช่วงเจ๊าตะกี้เนาะ อาตมาก็ได้อู้จ๋ากั๋นเถิงเรื่องของตี้ในเครือข่ายของเฮามีครูบาอาจ๋ารย์ต้านนึ่งได้สูญเสียผู้อันเป๋นตี้ฮัก คือโยมแม่ได้เสียชีวิตจากไป โยมแม่ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ งานมันรีบด่วนศรัทธา งานศพงานซากนี่มันเป๋นงานรีบด่วน เป๋นงานตี้มันมีเงื่อนของเวลา เงื่อนของไอ้เนาะ เป๋นงานตี้ฮีบ ปัจจุบันทันด่วน เสียชีวิตจากไป ตะวา แล้วก็ตะวานี้ก๋ำหนดเวลากั๋นเรียบร้อยแล้วว่าจะฌาปนกิจวันตี้ 14 วันตี้ 14 ตี้จะเถิงนี้ ถือว่าเป๋นงานตี้เร่งด่วน ศรัทธาบางคนก็ยังบ่ทราบข้อมูล บ่ทราบเหตุก๋ารณ์ กำเตื้อยังบ่ฮู้ว่าต้านอาจ๋ารย์ได้สูญเสียโยมแม่กำเตื้อเนาะ ฉะนั้นอาตมาก็เลยว่า โอ้ อันอาศัยเป๋นกระบอกเสียงหื้อครูบาอาจ๋ารย์ แล้วก็แจ้งหื้อศรัทธาญาติโยมได้ฮับทราบ ถ้าข่าวใหญ่โตอย่างอี้เนาะ อาจ๋ารย์ ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ก็เป๋นครูบาอาจ๋ารย์ตี้เครือข่ายของคลื่นสีขาว ได้ฮับความเมตต๋าจากเปิ้น ดูแลมอนิเตอร์รายก๋านหื้อ ฮับสัญญาณออกอากาศหื้อครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮาก็ได้ฮับประโยชน์ ได้ฮับอานิสงส์ตวยเปิ้นตวย เฮาออกอากาศจากตางสถานีของเฮาตี้วัดตี้วา อย่างบ่าเดี่ยวนี้อาตมาออกอากาศ จัดรายก๋านอยู่ตี้อุทยานธรรมสุนทรมุนี ต้านพระครูเปิ้นก็ดึงสัญญาณไปออกอากาศตี้เจียงใหม่ศรัทธา บ่แน่ใจ๋ว่าตางเวียงป่าเป้ากับปี้น้องลำปางจะฟังกั๋นอยู่ตวยก่อในช่วงเวลานี้ อย่างอี้ก็ถือว่า โอ้ มันได้ ได้จ้วยกั๋นเนาะ ในก๋านทำงานอยู่ตรงนี้ อาตมาเขา ผู้ตี้จัดรายก๋าน ครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่นี้ เฮาอยู่แนวหน้านะ ถ้าเป๋นก๋องรบก็คือคนตี้อยู่ก๋องหน้า เป๋นผู้อยู่หน้าเวที ส่วนอาจ๋ารย์ท่านครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นคุมอำนวยก๋าน ควบคุมรายก๋าน ดูแลฟังรายก๋านอย่างต่างๆ เหมือนกับเป๋นกุนซือ เหมือนกับเป๋นแม่ทัพใหญ่ตังหลังตี้คอยจ้วยเหลือทัพหน้าตี้เดินตางไปตังหน้า เดินตางไปเผยแผ่ เอาสัญญาณของเฮา เสียงตี้เฮาอู้ตี้สถานีของเฮาเพ ตี้วัดตี้วาของเฮาเพ ไปออกอากาศหื้อกระจายไปในเครือข่ายคลื่นสีขาว บ่ฮู้กี่คลื่น กี่สัญญาณ กี่ความถี่ กระจายไปหมดศรัทธา ก็เท่ากับว่าท่านพระครูเป๋นผู้มีคุณูปการต่อก๋านเผยแผ่พระพุทธศาสนา เผยแผ่พระธรรมคำสอน บ่ใจ้แค่เฉพาะกลุ่มเครือข่ายคลื่นสีขาวเนาะ ศรัทธาญาติโยม วัดวิทยุของวัดฝายหินนี้ครอบคลุมไปทุกส่วนนะ มีครูบาอาจ๋ารย์จากมหาวิทยาลัยเจียงใหม่ มีป้อน้อยป้อหนาน ผู้ตี้ทรงภูมิฮู้มาจัดรายก๋านแต่ละช่วงแต่เวลา 1 วัน 24 ชั่วโมงนี้ บ่มีว่างสักชั่วโมงเดียว สถานีวิทยุวัดฝายหินจะออกอากาศนำสารธรรมคำสอน นำเรื่องราวดีๆ มาออกอากาศอยู่ตลอดเวลา ศรัทธาญาติโยม มีวิทยุฟังได้ตี้คลื่น 104.50 เมกะเฮิรตซ์ วัดฝายหินนี้ จะได้ฟังสารธรรมย้ำตลอดทุกช่วงเวลา เต๊าค่ำ เต๊ามืด เต๊าก๋างคืน 24 ชั่วโมง อย่างตี้อาตมาว่าไป สิ่งตี้ญาติโยมได้รับความสะดวกสบาย ได้รับฟังธรรมะสาระดีๆ ต่างๆ มากมายจากวิทยุวัดฝายหินนั้น ผู้อยู่เบื้องหลัง ผู้ทำงานนะ ทำหน้าตี้หนักตี้สุดก็คือท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ศรัทธาญาติโยม ทำหน้าตี้อยู่ตรงนั้น ท่านพระครูเกิดมาจากใผ เกิดมาจากโยมแม่โยมป้อของเปิ้น โยมแม่จื้อว่าโยมแม่คำปัน สิทธิวงศ์ โยมแม่คำปัน สิทธิวงศ์ อายุได้ 83 ปี๋ ถือว่าเป๋นผู้สูงอายุ เป๋นผู้ตี้มีบุญ เป๋นผู้ตี้มีบุญแต๊ๆ ต๋อนตี้อี่แม่จะเสียชีวิตจากไปเนี่ย บ่ได้เจ็บป่วยหมวยไข้ บ่ได้เดือดร้อนลูกหลานสักอย่างศรัทธา แต่ว่าได้เสียชีวิตจากไปโดยโรคชราของเปิ้นนั้นเองเนาะ จากไปอย่างสงบ นับว่าเป๋นบุญ ผู้ตี้มีคุณูปการต่อสถานีวิทยุคือท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้ตี้ทำหื้อเปิ้นเกิดมาคือโยมแม่ โยมแม่คำปัน สิทธิวงศ์ อบบ่มนิสัยสั่งสอนส่งเสียหื้อท่านพระครูได้มีโอกาสได้ฮ่ำได้เฮียนได้ศึกษา จ๋นได้มาบวชในพระพุทธศาสนา เป๋นพระสงฆ์สุปฏิปันโน ปฏิบัติดีปฏิบัติชอบ เป๋นพระวิปัสสนาจารย์ เป๋นศิษย์หลวงปู่ทอง ศรัทธาญาติโยมตังหลาย มีก๋านศึกษาตังโลก ก็จบปริญญาตรีปริญญาโท เป๋นผู้ตี้มีความขวนขวายในกิจก๋านของคณะสงฆ์ ฮับผิดชอบเป๋นรักษาก๋านเจ้าอาวาสวัดฝายหินอยู่ในขณะนี้ แล้วก็เป๋นผู้อำนวยก๋านสถานีวิทยุเพื่อก๋านศึกษาศาสนาวัฒนธรรมวัดฝายหิน ป๋ายบ่ปอเป๋นผู้ควบคุมรายก๋านทั้งหมด เป๋นช่างเทคนิคด้วยตั๋วเองพร้อม ครูบาอาจ๋ารย์แต่ละรูปละองค์ อย่างอาตมาเนี่ย มันก็เฒ่าก็แก่แล้วศรัทธา แล้วเฮาบ่เก่งเทคโนโลยีอย่างต่างๆ ก็ต้องไปอาศัยความจ้วยเหลือจากท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ตั้งโปรแกรมออกอากาศหื้อพ่องอะหยังพ่อง จ้วยเยียะทุกอย่างศรัทธา ครูบาอาจ๋ารย์บางรูปจัดรายก๋านบ่เป๋น เปิ้นก็บอกว่าอย่างอี้เน่อ หลวงป้อนะ หลวงป้อออกอากาศตี้วัดเนี่ย มีโน้ตบุ๊กเหียตั๋ว ทำอย่างอี้ ตั้งโปรแกรมหื้อไป หลวงป้อก็เปิดแค่โน้ตบุ๊กตั๋วอั้น ท่านอาจ๋ารย์ก็ควบคุมอยู่ตี้วัดฝายหิน เป๋นศรัทธา ไปเปิดเสียงไปเยียะหยังควบคุมหื้อหมด บ่าเดี่ยวนี้มันเจริญเถิงขนาดนั้นนะ เฮาทำหน้าตี้แค่เอาโน้ตบุ๊กมาตั้ง แล้วก็เสียบไฟเหีย ก็เปิดเครื่องเหีย จบ นอกจากนั้นท่านอาจ๋ารย์เปิ้นจะควบคุมดูแลเองหมด มีเครื่องควบคุมอยู่ตี้ห้องเปิ้นเพ่ อยู่ตี้วัดฝายหินเพ่ คอยดูแลครูบาอาจ๋ารย์ ตุ๊ลุง ตุ๊ปู่ ตุ๊อาว ตี้เปิ้นบ่จ้างหยังสักอย่างอะ จ้างอย่างเดียวคือเสียบปลั๊กแล้วเปิดตะอั้นก็ปอ ก็สามารถออกอากาศทำงานเผยแผ่ได้แล้ว นี่ศรัทธาญาติโยม เพราะฉะนั้นอาตมาจึงถือว่าท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เป๋นผู้มีคุณูปการ เป๋นก๋ำลังสำคัญในก๋านเผยแผ่ของคณะสงฆ์ในเครือข่ายคลื่นสีขาว และครูบาอาจ๋ารย์ผู้ทรงภูมิต่างๆ ตี้ออกอากาศตางสถานีวิทยุวัดฝายหิน โดยเฉพาะหลวงปู่ทอง ศรัทธา หลวงปู่ทองตุ๊จกนี้น่ะ ตี้ได้เตสน์มาตั้งแต่สมัยใดสมัยใดบ่ฮู้ บ่าเดี่ยวนี้ ท่านพระครูสมุห์วิศวัตร วรกิจโจเนี่ย มีเทปบันทึกเสียง มีซีดีของหลวงปู่ทุกเทปทุกซีดี ทุกเทปทุกซีดีตี้หลวงปู่ได้ออกไปได้ทำไปน่ะ มีอยู่ตี้เปิ้นหั้นหมด แล้วก็เปิ้นถ่ายออกมาเป๋นคลิปลงยูทูบ ลงอย่างต่างๆ แล้วก็เอามาออกอากาศ รายก๋านตี้หลวงปู่ทองจัดรายก๋านเนี่ย ตลอดปี๋เลยนะศรัทธา ตั้งแต่มกราจ๋นเถิงธันวาเนี่ย ท่านอาจ๋ารย์เปิ้นมี ในสมัยตี้หลวงปู่ทองยังมีชีวิตอยู่ เปิ้นเอาเข้าแฟ้มเข้าหยังไว้ เปิดได้ทุกวันทุกวันเนี่ย ทุกวัน 8 โมงเถิง 9 โมงเนี่ย ศรัทธาญาติโยม 9 โมงเถิง 10 โมงนี่จะเป๋นรายก๋านของหลวงปู่ทอง หลวงปู่ทองตี้เปิ้นออกอากาศ หลวงปู่ทองตุ๊จกนะ เออ แล้วก็หลวงปู่ทองอีกหลวงปู่นั้นก็ยังมีออกอากาศอยู่ตลอดเหมือนกั๋น อันนี้ก็คือท่านพระครูสมุห์วิศวัตร วรกิจโจ เปิ้นทำหน้าตี้ดูแลตรงนี้ วันนี้ตั๋วของเปิ้นได้สูญเสียบุคคลอันเป๋นตี้ฮักไป ศรัทธา คนตี้มีความผูกพันต่อเฮานักตี้สุดก็คือผู้เป๋นแม่เนาะ ลูกทุกคน ส่วนใหญ่ก็จะ ถ้าถามว่าฮักป้อกับฮักแม่ ฮักอันใดนัก ความจริงจะว่านักว่าน้อยมันบ่ใจ้ แต่ความผูกพันตี้มีต่อกั๋นนี้ ส่วนใหญ่จะผูกพันกับผู้เป๋นแม่นักหนา ศรัทธาญาติโยม บางครั้งสีหน้าแววต๋าอาจจะบ่ส่อแสดงออกเถิงความสูญเสียอะหยังต่างๆ อาจจะบ่แสดงความฮู้สึก แต่ลึกๆ ในจิตใจ๋ ตั๋วเฮากับแม่กับป้อ ศรัทธา เหมือนกับเป๋นบุคคลคนเดียวกั๋น เหมือนกับเป๋นบุคคลคนเดียวกั๋น เลือดเนื้อเชื้อไข ความฮู้สึกนึกกึ๊ดอะหยังต่างๆ เฮาจะได้มาจากป้อจากแม่ไปนัก เวลาบุคคลคนนึ่งสูญเสียผู้อันเป๋นตี้ฮัก ผู้มีพระคุณต่อเฮา คือโยมแม่ไปเนี่ย ทุกคน ศรัทธา อาตมาว่ามันสะเทือนความฮู้สึก สะเทือนอารมณ์ของทุกๆ คน แต่วานี้อาตมาพอได้ทราบข่าวว่า โอ้ โยมแม่ของท่านอาจ๋ารย์ได้เสียชีวิตจากไป แล้วอาตมาก็อยู่บ่ไก๋จากอันหมู่บ้านของท่านอาจ๋ารย์ ประมาณสัก 30-40 กิโล จากอุทยานสุนทรมุนีไป ก็เลยบอกหื้อคนขับว่า ไปผ่อไปงานศพของโยมแม่ต้านอาจ๋ารย์ ก็บ่ฮู้ว่าอาจ๋ารย์จะอยู่หั้นกับบ่อยู่ แต่ตะวานี้ตั้งใจ๋เพื่อจะ นึ่ง ไปสำรวจเส้นทาง เพื่อจะเวลามีญาติโยมตังหลายได้โทรมาว่า อันจะไปงานศพโยมแม่ของท่านอาจ๋ารย์พระครูสมุอยู่ตรงใดตี้ไหนจะได้บอกถูกเนาะ ถ้าเฮาบ่ไปนี่มันนึกภาพบ่ออก ศรัทธา บ่าเดี่ยวนึกภาพออกหมดแล้ว จะไปตางลัดก็ไปตางนี้ ถ้าบ่ไปตางนี้ก็ไปแหมตางนึ่ง ก็สะดวกสบาย สามารถไปหากั๋นได้สบายๆ แต่ว่าก็ไปปบไปปะอาจ๋ารย์ ก็ฮู้สึกว่าเปิ้นก็เล่าหื้อฟังว่าผม บ่าเดี่ยวนี้มึนไปหมด บ่ฮู้จะเยียะอันใดก่อนอันใดหลังนะ ตางงานสถานีก็บ่ได้สั่งหยังไว้สักอย่าง ป่อยเขาเปิดเทปเก่าไปอย่างนั้น เพราะความจริงปกติถ้าต้านอาจ๋ารย์อยู่นี่เปิ้นจะมอนิเตอร์อยู่ ดึงสัญญาณจากตรงนั้นตรงนี้มาออก แต่พอเปิ้นบ่อยู่ตะวานี้ มันก็จ๋ำเป๋นต้องป่อยทุกอย่างหื้อเป๋นไปต๋ามมีต๋ามกรรมก่อนเนาะ ตางคนตี้ดูแลสถานีบ่ฮู้จะเยียะจาใด เปิ้นก็เปิด เอาเทปเข้าใส่พ่อง เอาหยังเข้าใส่พ่อง หมุนไปเป๋นวันๆ ส่วนวันนี้ต้านอาจ๋ารย์ต๋อนเจ๊านี้ยังอยู่ตี้วัดฝายหินอยู่ ศรัทธา สักประมาณสัก 8 โมงนี้ก็จะได้เดินทางแล้วนะ เดินทางมากับโยมปี้สาว จะมางานศพของโยมแม่ เกียมครอบเกียมครัวมาพร้อม ก็คงจะจ๋ำวัดอยู่ตี้บ้านปงไตเพ่เลยเนาะ ก็คอยดูแลอำนวยก๋านอย่างต่างๆ อยู่ตางเพ่ ส่วนตี้วัดฝายหินก็ป่อยหื้อรักษาก๋านตุ๊ปี้หนุ่ม ต้านอาจ๋ารย์หนุ่ม และผู้ช่วยเจ้าอาวาสได้ดูแลอย่างไปตางปู๊น ครูบาอาจ๋ารย์ก็จะมาตี้นี่ ศรัทธาญาติโยมปี้น้องตี้ฟังรายก๋านเนาะ ตางสถานีวิทยุในเครือข่ายของเฮา ตี้วิทยุฝายหินก็ดี วิทยุในเครือข่ายตี้ออกอากาศไปอยู่ต๋อนนี้ อาตมาในฐานะของพระนักจัดรายก๋านในเครือข่ายคลื่นสีขาว แล้วเป๋นคนตี้ได้รับความจ้วยเหลือจากตางครูบาอาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจมาโดยตลอด ก็ขอเป๋นสะพานบุญบอกกล่าวกับศรัทธาญาติโยมผ่านคลื่นผ่านสถานีตรงนี้ ทุกสถานีตี้ออกอากาศไปเนาะ ก็ขอขอบคุณทุกสถานีเหมือนกั๋น อันนี้บ่ได้มาทำหน้าตี้ในก๋านเรี่ยไร ในก๋านบอกบุญอะหยังต่างๆ แต่มาเป๋นก๋านแจ้งหื้อศรัทธาญาติโยมได้ฮับฮู้ข่าวสารอันนี้ร่วมกั๋น บางครั้งถ้ามาฮู้ทีหลังว่า โอ้ จาใดบ่บอกแม่ จาใดบ่บอกยาย ต๋อนนี้ก็ถือว่าเป๋นทำหน้าตี้ในก๋านบอกกล่าวหื้อฟังเนาะ ใผจะฮ้ายจะฮ้อมมาก็ดี ใผจะแสดงความเสียใจ๋มา ตางผ่านตางสถานีอย่างอี้ก็ได้เนาะ แสดงความเสียใจ๋หื้อกับครูบาอาจ๋ารย์ เปิ้นก็ฟัง เปิ้นก็มอนิเตอร์อยู่เนาะ อู้ผ่านไปเถิงเปิ้นได้ ต้านพระครูสมุทร หรือว่าถ้าอู้จื้อเปิ้นบ่ได้ก็บอกว่า โอ้ ขอแสดงความเสียใจ๋กับต้านพระครูตี้สูญเสียโยมแม่ไปเน่อ อี้ก็ได้ ศรัทธา จื้อของต้านพระครูนี่อ่านยาก อาตมากว่าจะอ่านได้นี่ท่องหลายรอบนะ พระครูสมุวิศวัตร วรกิจโจ เนาะ มันเป๋นจื้อตี้เวลานึกเนี่ยมันบ่ติดปากเต้าใดนะ จื้อเปิ้นยากแต่ความหมายดีเนาะ ศรัทธาญาติโยมจะหื้อก๋ำลังใจ๋เปิ้นก็โทรมาผ่านตางรายก๋านนี้ได้ ก็เดี๋ยวอาตมาก็จะจัดรายก๋านในช่วงบ่าย บ่ายโมงเถิงบ่าย 2 โมงแหมเนาะ บ่ายโมงเถิงบ่าย 2 โมงนี้จะออกอากาศไปตางชัยปราการ ตางอำเภอฝาง ท่าตอน แม่อายตวย ฉะนั้นก็ฟังจากตางปู๊นก็จะได้ฮู้ข่าวคราวเรื่องราวตี้อาตมาได้อู้บ่าเดี่ยวนี้เนาะ ต๋อนบ่ายก็จะอู้ซ้ำแหม เพราะมันเวลามันเร็วศรัทธา อู้วันนี้วันพูก วันฮือก็คงบ่มีเวลาจะได้อู้ จะได้สื่อสารกั๋นแหมแล้ว รายก๋านตี้ก๋านสวดศพก็ดี อะหยังต่างๆ นี้เริ่มบำเพ็ญตั้งแต่ตะคืนมาแล้วศรัทธา สวดศพตั้งแต่คืนวันตี้ 10 มาแล้วเนาะ วันนี้วันตี้ 11 วันตี้ 11 นี้ฮู้สึกว่าจะเป๋นครูบาอาจ๋ารย์จากตางเจียงใหม่มาเตสน์นะ แต่อาตมาก็คงบ่ได้ไปร่วม แต่วันนี้ก็จะจัดรายก๋านอยู่ตี้นี่อยู่ วันตี้ 12 วันตี้ 12 ในรายก๋านของอาตมานั้น ก็จะเอาดึงสัญญาณเนาะ ดึงสัญญาณจากในงานศพมาออกอากาศ ถ้าเปิ้นฟังเตสน์ฟังธรรมก็ศรัทธาญาติโยมก็ฟังตวยตี้ วันตี้ 12 ต้านอาจ๋ารย์นั้นมหาสว่างจะมาเตสน์ศรัทธา โอ้ ศรัทธาฟังก็จะม่วนอกม่วนใจ๋ อาตมาจะฮับสัญญาณมาจากปู๊นเนาะ ฮับสัญญาณมาจากอันงานศพก็แล้วกั๋น วันตี้ 12 อาตมาจะบ่ได้จัดรายก๋านสด วันตี้ 13 วันดานั้น ต้านพระครูอภิวัฒนวิกรมจะมาเตสน์ วันตี้ 12 นี้ โยมปี้พิสมัยพร้อมกับทีมธรรมะคลายเครียดจะเป๋นเจ้าภาพงานศพเนาะ ร่วมกับตังครอบครัวลูกหลานของแม่อุ๊ยคำปัน สิทธิวงศ์ ครอบครัวของเปิ้น วันตี้ 14 เป๋นวันฌาปนกิจศพศรัทธา ศพเปิ้น วันธรรมดาอย่างอี้เปิ้นจะตั้งศพไว้ตี้บ้านก่อน แล้ววันเสียเปิ้นจะเคลื่อนศพไปตี้วัดต๋อนเจ๊าเนาะ ศรัทธาปี้น้องบ้านสันดอนแก้ว บ่าเดี่ยวนี้ก็คงจะเลื่อนไปแหมเนาะ ทีแรกว่าอาตมาว่าจะไปวันตี้ 13 นี่นะ 13 แต่ผ่อไลน์แล้วบ่าเดี่ยวนี้วันตี้ 13 ต้องคอยไปจ้วยต้อนฮับดูแลครูบาอาจ๋ารย์ตี้เดินทางมาจากเจียงใหม่ เป๋นเปื้อนเป๋นก๋ำลังใจ๋หื้อกับต้านพระครูสมุวิศวัตร วรกิจโจ จ้วยก๋านจ้วยงานเปิ้นตี้งานศพของโยมแม่คำปันหั้น ก็ถ้าจะบ่ได้ไปแหมเนาะศรัทธา บ่าเดี่ยวนี้ เลยกึ๊ดว่า โอ้ ในเมื่อมันไปแล้วบ่ได้อยู่ตวยกั๋น บ่ได้นอนตวยกั๋น เพราะบ่าเดี่ยวนี้ตี้สุสานตี้ป่าจ๊า วัดบ้านสันดอนแก้วนั้น เปิ้นได้แป๋งตี้พักหื้ออาตมา แป๋งกุฏิไม้ไผ่อยู่ในป่าจ๊า ก็เลยว่าไปแล้วก็จะลวดไปนอนปู๊นอี้นะ เจริญปอน อี่แม่จากตางใดจ๊ะ แม่แอดไลน์เขาตั้งเข้าไปแล้ว ขอเลขบัญชีตวยนะเจ้า อ๋อ แอดไลน์ เดี๋ยวตู้ส่งไปในไลน์เนาะ อี่แม่จื้ออะหยังนี่ เฮาเบอร์ใหม่ เฮาบ่ได้บันทึกไว้กำเตื้อ เจ้า แม่จันเพ็ญเจ้า อ๋อ แม่จันเพ็ญ บ้านแม่อยู่ไหน อยู่สารภีเจ้า อ๋อ แม่จันเพ็ญอยู่สารภีเจียงใหม่เนาะ เจ้า อี่แม่จะหื้อส่งเลขบัญชี อี่แม่จะฮอมงานศพของแม่อุ๊ยเนาะ เจ้า โอ้ ดีแล้ว โอ้ อนุโมทนาบุญกับโยมแม่เนาะ ก็เดี๋ยวเฮาแอดไลน์กั๋นเรียบร้อยแล้วก็เฮาจะมีหลักฐานเวลาอี่แม่โอนมา เฮาจะได้เอาสลิปนั้นน่ะไปส่งหื้ออาจ๋ารย์เปิ้นทราบเนาะแม่เนาะ เจ้า เออ นะ บอกหื้อศรัทธาญาติโยมทุกคนเหมือนกั๋น ตี้โอนมาผ่านบัญชีอาตมานี่ อาตมาจะส่งไลน์ไปหื้ออาจ๋ารย์เปิ้นทราบทุกคน เพราะฉะนั้นทุกคนตี้ฮอมมา พระอาจ๋ารย์เปิ้นฮู้หมดเนาะ เออ เจ้า เจ้า สาธุ อี่แม่ ขอบคุณ เจ้า อี่แม่เนาะ เดี๋ยวเฮาจะตั๊กไลน์ไปเนาะแม่ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอน เอ้า โทรมาได้ เอ้า ศรัทธาญาติโยม เอ้า โทรมาต๋อนนี้เลยก็ได้นะ อาตมาก็อู้ไป ศรัทธา ใผตี้จะร่วมบุญในก๋านตี้เป๋นเจ้าภาพงานสวดเนาะ ก็โอน จะโอนผ่านมาตี้นี่ก็ได้ หรือว่าจะถามตี้อยู่ ตี้จะไปบ้านของอันโยมแม่ของต้านอาจ๋ารย์ว่าไปตางใดก็ถามมาได้เนาะ ถามมาตรงนี้ก็ได้เนาะ วันนี้ก็ถือว่าเป๋นรายก๋านพิเศษนะ ศรัทธาญาติโยม อาตมาก็ขออนุญาตในฐานะว่าเป๋นลูกศิษย์ลูกหาของต้านพระครูสมุ วิสุวัฒน์ วรกิจโจ ต้านนึ่ง แล้วก็เป๋นผู้ตี้ได้รับโอกาสจากต้านพระครู เปิ้นได้แบ่งปั๋นโอกาสหื้อจัดรายก๋านในสถานีวิทยุวัดฝายหินของเฮาตวย ก็ถือว่าเป๋นผู้ตี้ทำหน้าตี้เป๋นกระบอกเสียงแตนครูบาอาจ๋ารย์เปิ้นตวย ตี้จะแจ้งข่าวหื้อศรัทธาญาติโยมได้รับทราบ ก็ขอแจ้งหื้อทราบว่าบ่ได้เป๋นก๋านบอกว่าเรี่ยไรนะ อาตมาบอกกล่าวศรัทธาญาติโยมหื้อได้รับทราบ ศรัทธาญาติโยมจะร่วมบุญมานั้นก็เป๋นจิตเจตนาของศรัทธาญาติโยมเนาะ เจริญปอน อี่แม่ ครับ ไหว้สาครับ โอ้ อี่ป้อกะ ป้อศรีทน บ้านแม่จ่อง ตำบลศรีวิชัยลีครับ อ๋อ ป้อศรีทนนี่เนาะ ป้อเนาะ สุทนครับ อ๋อ ป้อสุทน สุทน ป้อสุทน นามสกุลหยังก่อ เป๋นผู้ป่วยครับ อ๋อ ผู้ป่วยแหมคนนึ่งกา แหมคนป้อพัด อันนี้ป้อสุทนเนาะ ครับผม อ๋อ ป้อสุทน ฟังต้านมหา โอ้ เป๋นประจ๋ำครับ โอ้ ขอบคุณป้อสุทนเนี่ย บ้านหยังก่อป้อ บ้านจ๋งอี้กา บ้านแม่จ๋องครับ อ๋อ แม่จ๋งอี้เนาะ จ๋อง จ๋อง แม่จ๋องครับ อ๋อ แม่จ๋อง แม่จ๋อง อำเภอลี้เนาะ ครับ ตำบลศรี บ้านแม่จ๋อง อำเภอลี้ ตำบลศรีวิชัยครับ ตำบลศรีวิชัย หรือว่าศรีชัย ศรีวิชัยครับ อ๋อ ตำบลศรีวิชัย อ๋อ ดี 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 ศรีวิชัย อำเภอลี้ครับ อ๋อ อำเภอลี้เนาะ โอ้ ดี ดีเนาะ ได้ฟังรายก๋านตวยกั๋นเนาะ ปี้น้องตางลี้ก็ได้ยิน ม่วนอกม่วนใจ๋ดีครับ โอ้ ขอบคุณอี่ป้อ วันนี้ขออนุญาตเป๋นกระบอกเสียงหื้ออาจ๋ารย์เปิ้น เพราะว่าเวลามันน้อยอี่ป้อ ถ้าบ่ได้อู้ผ่านตรงนี้ก็ศรัทธาก็บ่ฮู้เนาะ ว่าเปิ้นสูญเสียโยมแม่ไป บ่ได้ไป บ่ได้ก็อนุโมทนาบุญครับด้วยนะครับ โอ้ บ่เป๋นหยัง บ่เป๋นหยังอี่ป้อ มาบ่ได้ก็ฟังจากนี้เอา แล้วก็จะถ่ายทอดอยู่ วันตี้ 12 นี้ก็จะถ่ายทอดเสียงหื้อฟังอยู่เนาะ งานศพนะ ครับ ฟังวันค่ำนะครับ โอ้ ดีแล้ว ดีแล้ว แต่จะถ่ายทอดเฉพาะช่วงของวันแลงเนาะ เดี๋ยวก็ผ่อก่อนว่า ถ้าบางช่วงอาตมาจัดได้ตี้งานศพก็จะจัด ถ้าจัดบ่ได้ก็จะช่วงของเวลาเปิ้นสวดมนต์ค่อยถ่ายทอด ครับ ฟังธรรมะนะครับ เออ สาธุเนาะ ขอบคุณอี่ป้อนะ ขอบคุณนักๆ นะป้อนะ เอา เจริญปอน ป้อสุทน เป๋นกำลังใจ๋หื้อแม่ครับ ครับผม เจริญปอน เจริญปอน ป้อสุทนเนาะ บ้านแม่จ๋อง ตำบลศรีวิชัย อำเภอลี้ จังหวัดละปูน ปุ้นศรัทธาญาติโยมเนาะ เปิ้นก็ฟังจากอันวัดฝายหินได้เนาะ ศรัทธาญาติโยมใผอยู่ใก้ชิดติดเคียง ตี้อยากจะโทรมาอู้มาจ๋า แล้วก็หื้อก๋ำลังใจ๋ต้านพระครูเปิ้นตวยเนาะ แสดงความเสียใจ๋ไว้อาลัยต่อก๋านเสียชีวิตจากไปของโยมแม่ โยมแม่คำปัน สิทธิวงศ์ อี่แม่เปิ้นมีบุญอายุเถิง 83 ปี๋ แล้วก็เป๋นแม่เป๋นมารดาของครูบาอาจ๋ารย์ตี้ปฏิบัติดีปฏิบัติชอบตวย ต้านพระครูสมุห์ วิศวัฒน์ วรกิจโจ เป๋นพระนักพัฒนาศรัทธา เป๋นพระนักพัฒนา เป๋นผู้ตี้มีจิตใจ๋เสียสละเนาะ เจริญปอนโยมแม่นวล เทพเสด็จเนาะแม่เนาะ เจ้า แม่นละเจ้า โอ้ แสดงความเสียใจ๋ตวยเปิ้นเนาะ เจ้า โอ้ เปิ้นสูญเสียแม่เปิ้นจ้ะ จ้ะ สุดนะกะ เออ แม่เนาะ โอ้ มันตึงบ่เต้าบ่เปียงหยังนะ กึ๊ดเถิงแม่มันก็มีความสุขนะ เออ แต่แม่จากไปเหียแล้ว โอ้ อาจ๋ารย์ โอ้ แม่นี่นะ เหมือนกับพระเจ้าถิ่นของเฮานั่นเนาะ ใจ้แล้ว ใจ้แล้ว เออ จะง่อมใจ๋วอยปานใดเนาะ คนตี้เปิ้นสูญเสียไปเนาะแม่เนาะ เจ้า แม่กับลูกน่ะ โอ้ ตัดกั๋นตึงขาด เจ้า เจ้า เถิงลูกจะฮ้ายก็ตึงตัดบ่ขาด เถิงแม่จะยังใด ลูกก็ตึงตัดแม่ตึงได้เจ้า ใจ้ ถูกต้องแล้ว จะหาไหนห่อข้าวไปเซาะหาแม่เนาะ เต้าต๋ายก็บ่ปะเนาะ เออ เจ้า หื้อคนตี้เหมือนแม่เฮา ได้นะ แม่นี่ไปคดออกมาอยู่นะ เออ นั่นกะ เอาคดความดีเปิ้นมา คดความดีเปิ้นมา เปิ้นอยู่สวรรค์ไปคดมาก็บ่มีหยังแล้ว เออ ถ้านึก เอาคืน เอาคืน เปิ้นคืนมาได้น่ะ เอาคืนมาอยู่ เออ นั่นน่ะ นั่นน่ะ นะ เพราะฉะนั้นใผตี้มีแม่อยู่เนาะ ดูแลเปิ้นหื้อดีเนาะแม่เนาะ เจ้า ดูแลเปิ้น แม่มีละ แม่นะ ลูกก็มีละ แม่ก็มีละ โอ้ กะ อยู่คนเดียวกะ โอ้ เจ้า น่ะ อยู่คนเดียวเจ้า โอ้ สาธุ สาธุ เอ้ย แม่แบ่งปันเวลาคนหน่อยเนาะ จะฮับสายแม่สายทองก่อนเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ ขอบคุณแม่เน่อ ขอบคุณแตนต้านพระครูสมุห์ตวย เจริญปอนโยมแม่สายทองเจ้าแม่ เจ้าแม่สาวเจ้ามาหา ขอแสดงความเสียใจกับท่านพิสมุทรนะเจ้า เจ้า เอ้ย แม่ต้านพระครู อนุโมทนาเจ้า มันสิ้นทุกคนมันก็บ่ป๊นต๋ายนะเจ้าเนาะ เจ้า เอ้า มีสักกลอนก็ได้นะ มีก่อ อัน กลอนเกี่ยวกับความต๋าย ความกตัญญูก็ได้ ขออนุญาตเจ้า เอาได้เลยแม่ พ่อแม่ก็แก่เฒ่า จำจากเจ้าไม่อยู่นาน จะพบจะพองพาน เพียงเสี้ยววันของคืนวัน ใจจริงไม่อยากจาก เพราะยังอยากเห็นลูกหลาน แต่สิ้นไม่ทนทาน ย่อมละลานสลายไป ขอเถิดถ้าสงสาร อย่ากล่าวขานให้ซ้ำใจ คนแก่สะแลวัย ย่อมเผลอไผลเป็นแน่นอน ไม่รักก็ไม่ว่า เพียงเมตตาช่วยอาทร ให้กินและให้นอน คลายทุกข์ผ่อนพอสุขใจ เมื่อยามเจ้ากดบึ้งยังนึกถึง ให้นึกถึงเมื่อเยาว์วัย ร้องไห้ยามป่วยไข้ ได้ใครเล่าเฝ้าปลอบโยน เฝ้าเลี้ยงจนเติบใหญ่ แม้เหนื่อยกายก็ยอมทน หวังเพียงจะได้ผลเติบโตจนสง่างาม ขอโทษถ้าทำผิด ขอให้คิดทุกโมงยาม ใจแท้มีแต่ความหวังคอยช่วยอำนวยชัย ต้นไม้ที่ใกล้ฝั่งมีหรือหวังอยู่นานได้ วันหนึ่งคงล้มไปทิ้งฝั่งไว้ให้วังเวงนะเจ้า สาธุ ขอบคุณแม่เน่อ เจ้า สาธุ สาธุ อ้าว 7376 ไหว้สา จากตังใด 7376 จากแม่ทะเข้าลำปางครับ อ๋อ แม่ทะ อี่ป้อหยังนี่ ป้อแสน แต่ ฮะ ป้อแสน วังเงิน อำเภอแม่ทะ จังหวัดลำปางครับ อ๋อ ป้อแสนบ้านวังเงินล่ะ ตี๋ 4 มาละ โอ้ ตุ๊ลุงหยังวันนี้ตี๋ 4 ต้านอาจ๋ารย์รัตนชัยกา ฮะ วันนี้ตี๋ 4 ใผเตศน์ ฮะ จ๋ำจื้อบ่ได้ล่ะ ฮัลโหล ป้อได้ยินก่อ สัญญาณบ่ค่อยดีกาตังปุ้น เออ ได้ยิน ก่ำลังได้ยินครับ เดี๋ยวนี้ครับ เออ ได้ยินแล้วเนาะ ได้ยินดีครับ ป้อแสนบ้านวังเงินเนาะ ป้อแสนบ้านวังเงินเนาะ เออ ครับ ครับ เออ จื้อเล่นจื้อแสน จื้อแต๊จื้อจำรัด จำรัดอีกอะ ครับ เออ ป้อจำรัดบ้านวังเงิน ขอบคุณอี่ป้อเน่อ โทรมาเป๋นก๋ำลังใจ๋หื้อกั๋นเน่อ ขอบคุณเจ้า สาธุ สาธุ บุญฮักษาอี่ป้อ บุญฮักษาอี่ป้อ เจริญปอนโยมแม่สุทัศน์จากแม่วาง เจียงใหม่เนาะแม่เนาะ เจ้า ฟังอยู่เนาะ เจ้า เจ้า ฟังอยู่ จากแม่วางเจียงใหม่เนาะ คติสอนใจ๋เนาะ เจ้า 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 เอ้า เจ้า เจ้า ขอบคุณก๋ำลังใจ๋เน่อแม่สุทัศน์เน่อ ปี้น้องจากแม่วางเจียงใหม่ โอ้ ขอหื้อได้โทรมา หื้อได้ตั๊กได้ตวยก่อนก็สบายใจ๋แล้วศรัทธา บางครั้งบางทีก็บ่มีเรื่องหยังนักนะ เปิ้นแค่โทรมาว่า โอ้ อี่แม่ฟังอยู่เน่อ ได้ยินอยู่เน่อ ชัดเจนดีเน่อ อี่เนาะ เป๋นก๋านหื้อก๋ำลังใจ๋ศรัทธา บางคนก็สงสัยว่า โอ้ เนี่ย โทรมาบอกบ่แยะกา อี่นะ เป๋นก๋านหื้อก๋ำลังใจ๋กั๋น ซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ฉะนั้นเน่อ ศรัทธาตี้อยู่ตี้บ้านตี้จอง อยากจะโทรมา มาอู้มาจ๋ากับอาตมา อาตมาพระมหาสมชาติ ชาตปัญโญ 0808844173 เน่อศรัทธา 0808844173 โทรมาอู้มาจ๋ากั๋นได้ บางพ่องอยากจะโทรมา อี่แม่จดเบอร์โทรศัพท์ได้แปดตั๋วอยู่ เออ วันนี้ได้แหมสองตั๋ว ครบแล้ว โทรมาดีใจ๋กั๋นเนาะ 0808844173 วันนี้เป๋นสะพานบุญบอกกล่าวหื้อศรัทธาญาติโยมได้รับทราบว่า ครูบาอาจ๋ารย์ในเครือข่ายของเฮาเนาะ โดยเฉพาะผู้ตี้ทำหน้าตี้ดูแลเรื่องก๋านกระจายเสียงออกอากาศเนี่ย ต้านพระครูสมุเปิ้นสูญเสียโยมแม่ไป ก็แจ้งหื้อศรัทธาญาติโยมได้รับทราบ เจริญปอนโยมแม่บัวคลี่ ทะโป บ้านจุดหลวง เจ้า ไหว้สาเจ้าต้านนะฮะ เจ้า อี่แม่ แม่ขอแสดงความเสียใจ๋กับอันนั้น พระครูเนาะ ต้านพระครู ต้านพระครูบ่ได้ก็ได้ เจ้า เพราะอี่แม่ก็อยู่หลายโจ้งเนี่ยเลยแม่ไปบ่ได้เนาะ เจ้าแม่ เออ บ้านจูด เออ บ้านปง เออ บ้านจ๋ำเนาะ บ้านจ๋ำแล้วก็บ้านจูดเนาะ อยู่คนหลายโจ้งนั่นแหละก็ไปบ่ได้ อ๋อ ไปบ่ได้แหละ เออ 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 เจ้า บ่เป๋นหยัง บ่เป๋นหยัง สาธุแม่ สาธุ สาธุ บุญฮักษาเน่อ วันนั้นแม่ถ้าฟังเอา ถ้าฟังเอา เจ้าแม่ โอเค ถ้าฟังเอาเน่อ เจ้า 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 สาธุ สาธุ เจริญปอนโยมแม่เรือน เจ้า กราบไหว้สาพระมหาเจ้า เจ้า อี่แม่ แม่เรือนแสนตอ เจ้า ชัดเจนดีเน่อ ตอนักแต๊ว่าเป๋นแสนด้วย หึ หึ ฮะ ตออย่างมันนักแต๊ว่าแม่เรือนนี่มีแสนตอกั๋นน่ะ บ่ เจ้า เขาตั้งกิ๋นน้ำบ้านอย่างนั้น มันจ๋ำง่ายดีนะ แม่เรือนแสนตอ อี่นั่นนะ เออ เออ เจ้า บ้านแสนตอ อ๋อ บ้านแสนตอก็หั้นแม่ เจ้า อ๋อ หมู่บ้านก็บ้านแสนตอกะ เจ้า อ๋อ ดี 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 สาธุนะแม่นะ ขอบคุณก๋ำลังใจ๋เน่อ เจ้า เจริญปอน เจ้า เจ้า ขอบคุณ ขอบคุณ เจ้า อ่ะ เอาเจริญปอน อี่แม่ โยมแม่สุดแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน อี่แม่ว่าจาใด เจ้า กราบไหว้สาเน่อ ต้านพระมหา เจ้าแม่ แม่สุดแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เจ้า โอ้ ขอแสดงความเสียใจ๋กับต้านพระครูตวยเน่อ เจ้าแม่ ตี้สูญเสียแม่ของเปิ้นน่ะ เนาะ แม่สุแก้วจะฝากฮ่วมบุญกับสามเณรลักษณ์ไปเจ้า โอ้ สาธุ บุญฮักษาอี่แม่ ตุ๊ก็จะฮ่วมกั๋นหั้นนะ เจ้า ตุ๊ก็จะฮ่วมกับต้านสามเณรหั้น สามเณรลักษณ์เปิ้นก็จะโอนฝากเข้าไป แม่สุแก้วก็จะฮอมเปิ้นไปเน่อเจ้าเน่อ โอ้ ดีแล้ว ต้านพระครูทราบแล้ว ต๋อนนี้เปิ้นฟังอยู่เก่าแม่ เจ้า กราบไหว้สาเน่อ สาธุ สาธุเจ้า เจริญปอน อี่แม่ ขอบคุณ ขอบคุณ โอ้ แม่สุแก้ว ศรีเตี้ย เอา เจริญปอน โยมปี้พิสมัย มีข่าวแจ้งก่อเจ้า เจ้า ต้องขอบคุณ ขอบคุณแม่สุแก้ว ศิลาพร ตวยนะเจ้า เจ้า แล้วก็มาแหมต้านนึ่งตี้แจ้งเข้ามาเนี่ย คือปี้กรณ์ กมล เขยกลางนะเจ้า อ๋อ ปี้กรณ์ กมล เจ้า เขยกลางนี่ฮอมมา 500 บาทนะเจ้า อันนี้คงจะเถิง โอ้ แม่สุแก้วเปิ้นได้แจ้งมาว่าเต้าใดเนาะ เจ้า เจ้า เปิ้นฝากตี้ต้านสามเณรลักษณ์แล้วอี้นะ เดี๋ยวเปิ้นจะฝากไปตี้ปู๊น ก็โยมปี้ก็เตรียมไว้เน่อ ต๋อนบ่าย บ่ายโมงเถิงบ่าย 2 ถ้าโยมปี้มีรายจื้อก็ประกาศในรายก๋านได้เนาะปี้เนาะ ปี้เตรียมรายจื้อไว้ตวย เจ้า เจ้า เช็คตี้ต้านสามเณรลักษณ์ตวย ถ้ามีก็เฮาจะประกาศหื้อทราบต๋อนบ่ายโมงเถิงบ่าย 2 เนาะปี้เนาะ อนุโมทนาหื้อเปิ้น เออ อนุโมทนาหื้อเปิ้นทราบว่าได้ฮับแล้วเน่อ อย่างอี้เนาะปี้เนาะ เจ้า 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 สาธุ ขอบคุณ ขอบคุณ โยมปี้ โอ้ จ้วยเหลือกั๋นเน่อ โยมแม่รัตดา แม่รัตดา ตุ๊ลูกฮับแล้วเน่อ ไหว้สาเจ้า ต้านมหา เจ้า ว่าจังใด ขอแสดงความเสียใจ๋กับต้านสมุเน่อเจ้าเน่อ ตี้สูญเสียแม่ใหญ่นะ เจ้าแม่ เออ รับทราบ รับทราบ ต้านพระครูฟังอยู่แม่ เจ้า นี่บ้านลังก๋าเน่อ แม่วันดี เทพนมบ้านลังก๋านะเจ้า อันนี้แม่วันดี แม่วันดีกา เจ้า เจียข้าวจี่ไปวันนั้นเจ้า อ๋อ เฮาก็ว่าแม่อันนี้นะ แม่วันดีเนาะแม่เนาะ เจ้า วันดีเจ้า วันดีเทพพนม โอ้ ดอยลังก๋า บ้านอยู่บ้านลังก๋าหั้น อยู่คนละฝั่งกั๋นบ่ได้เนาะแม่เนาะ เจ้า คนละฝั่ง ตึงแม่รัตดาเจ้า อ๋อ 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 แม่รัตดาก็อยู่หั้นเนาะ อันนี้เฮาบันทึกว่าแม่รัตดาอี้หว่า แต่เป๋นแม่วันดี วันดีเนาะ แม่วันดี ใต้ 21 211 เออ 2011 เจ้า เจ้า แล้วก็อัน ไปตวยกั๋นตึงแม่รัตดา ตึงวันตี้ไปปู๊นแหละ ไปตี้มาหาตี้แม่ ตี้ดาคนงาม อ๋อ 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 เจ้า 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 เออ ไปหาต้านมหาครั้งแรกเลยเนาะ เออ แม่รัตดาเขาเนี่ย เออ ดี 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 แม่วันดี เทพพนม เฮาจดเป๋นแม่รัตดาก็ดี เฮาจะเปลี่ยนจื้อก่อน เออ บ่ได้ก็อันนั้นมัน ได้ก็ บ่ได้ก็ บ่ได้ก็โทรเป๋นแม่รัตดานั่นแหละ เออ ตั๊กคนผิด เจ้า เจ้า ตั๊กผิดนะ เออ อ้าว นะ ขออัน ขอบคุณนะแม่นะ เจริญปอน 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 เจ้า เออ ขอบคุณดู อันนี้ปี้น้องเวียงป่าเป้าเปิ้นเนาะ เปิ้นก็มาแสดงความเสียใจ๋กับต้านพระครูตี้สูญเสียโยมแม่ไป เออ สูญเสียแม่เนาะ สูญเสียป้อเหมือนท่อหัก สูญเสียแม่เหมือนแพแตก ศรัทธาเนาะ เปิ้นตึงบอก เปิ้นกล่าวไว้ ธรรมดาคนตี้สูญเสีย เฮาบ่สูญเสีย เฮาก็บ่ฮู้เนาะ ถ้าวันใดตี้เฮาสูญเสียเถิงจะฮู้ ตะกี้มีอี่แม่ต้านนึ่งบอกว่า โอ้ เถิงวันนี้ ถ้าไปขดเปิ้นมาจากหลุมได้ก็จะขดมาหื้อเปิ้นมามีชีวิตอยู่แหมกึ๊ดเติงหาเปิ้นอี้เนาะ ถ้านะศรัทธา แต่ว่าเป๋นไปบ่ได้หรอก ฉะนั้นใผตี้มีอี่แม่ยังอยู่ ยังมีจีวิตอยู่ ก็ดูแลผ่อกอยอี่แม่หื้อดีเนาะ ศรัทธา อี่ป้ออี่แม่ ดูแลน้ำจิตน้ำใจ๋เปิ้น บางครั้งบางทีเปิ้นเฒ่าเปิ้นแก่มา เปิ้นหลงๆ ลืมๆ ไปพ่อง อะหยังไปพ่อง จะไปโกรธไปเคียดไปด่าไปว่าเปิ้น จะเป๋นบาปเป๋นกรรมกับตั๋วเฮาเนาะ เจริญปอนโยมแม่ฟองจันทร์ โอยน้อย ดอยหล่ออี่แม่ สวัสดีต๋อนเจ๊า เจ้า กราบไหว้สาเจ้า เจริญปอน กราบไหว้สาเจ้า โอ้ อี่แม่บ่ได้ยินเสียงเฮากา เฮาได้ยินเสียงอี่แม่จัด เฮาได้ยินเสียงอี่แม่จัดดีเนาะ ปิดก่อนเนาะ เฮาได้ยินเสียงอี่แม่จัดดีเนาะ แต่อี่แม่บ่ได้ยินเสียงตี้เฮาอู้นั่นนี่ อี่แม่กราบไหว้สาเจ้า กราบไหว้สาเจ้าค้างอยู่หั้น เอาแหมใหม่ แม่สีดาคนงามเวียงป่าเป้ามาแล้ว มีคนนินทากะ โทรมานี่ หึ เจ้า โอ้ มีคนนินทาโทรมา ไหว้ สาเจ้าต้าน เจ้า ขอแสดงความเสียใจ๋กับต้าน ผอ. 104 ตวยเน่อ เจ้า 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 อาจ๋ารย์ฟังอยู่โยมปี้ ได้ยินแล้วเน่อ เจ้า เจ้า นะ รวมไปเถิงผู้ใหญ่ลูกตี้เมืองน่าน ผู้จ้วยเน่อเจ้า ต้าน ผอ. เมืองน่าน โอ้ เปิ้นเสียสูญเสีย โอ้ แต่อันนี้เปิ้นก็ฟังอยู่บ่ฮู้เนาะ เออ ตางเมืองน่านเนาะ เจ้า เจ้า สีคำเรดิโอเน่อ โอ้ เปิ้นไปสู่ภพภูมิตี้ดีเน่อ เจ้า สาธุ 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 แม่สีดา วันตี้ 18 ไปดาควาหื้อหลวงปู่ตี้อันจ๋อมผ่อ เฮาจะไปแอ่ว เอาน้ำพิเศษไปหื้ออยู่ น้ำแก้ไข้หวัด ถ้าสมมุติว่าเป๋นไปได้ ป้าดายังใค่ไปอยู่นะ นั่นกะ ตี้ธันวา เออ เออ วันตี้ จ๋อมผ่อจะมีไหม เออ ตุ๊ลุงยังว่ากั๋น เออ อัน ก็ฮู้กั๋นภายในนี่ละ ฮู้กั๋นภายในนี่จะสืบจะต๋าหื้อหลวงปู่บ่ได้ เนี่ย 19 วันตี้ 18 ดาเนาะ เจ้า เจ้า สาธุ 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 เจ้า บุญฮักษา เออ ตังในใผยังบ่ฮู้ได้ก็บ่ได้บอกใผกำเตื้อ ก็ถือโอกาสบอกนี่นะ ศรัทธาญาติโยม วันตี้ 18 วันตี้ 18 อันจะไปดาควาสืบจะต๋าหื้อกับหลวงปู่เนาะ มีงานปอยหลวงผ่านไปตี้ผ่านมา โอ้ หลวงปู่บ่ค่อยสบาย วันนั้นไปตี้วัดสันต่อ วัดอัน วัดสันต่อ วัดทุ่งเศรษฐี หลวงปู่บ่ได้ไปร่วมงานสักกำนะ เพราะบ่ค่อยสบาย ก็เลยว่าวันเกิดเปิ้นจะสืบจะต๋าหื้อเปิ้นเหียกำ เจริญปอนอี่แม่ เจ้า เออ ตะกี้บ่ได้ยินแหละ เจ้า บ่ได้ยินเสียงตะกี้อะ เจ้าแม่ ต๋อนนี้ดีละ เจ้า อี่แม่ว่าใด แม่บ้านดอยนี่ได้มากับเปิ้นก่อเจ้า วันตี้หยังอี่แม่ วันตี้ 15 เจ้า วันตี้ 15 เฮาบวชพระ บวชตุ๊เจ้าตี้อันวัดบุญญาวาสอี่แม่เหย เปิ้นมาขอเปิ่งบุญ เปิ้นจะมาบวชอยู่ตวย ก็เลยไปเป๋นเจ้าภาพหื้อเปิ้นได้แม่ บ่ได้ไปเน่อแม่เน่อ อ๋อ เสียดายเนาะ เจ้า บ่เป๋นหยังเจ้า เจ้า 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 โอกาสหน้าก็ยังมี เจ้า บุญฮักษานะแม่นะ ขอบคุณแม่เน่อ เจ้า สาธุเจ้า สาธุ สาธุ อ้าว เจริญปอน ปี้น้องตางแม่แจ่ม สลับสายบ่ได้อี้นะ เปิ้นว่าสลับสายบ่ได้ ตกลง เอาใหม่หำกำ เอ้า ว่าจะได้ เจริญปอน อี่แม่ได้ยินก่อ โอ้ ต้องปิดแล้ว อันนี้บ่ได้ยินละ บ่ได้ยินละ ได้ยินละ เวลามันก็มีปัญหาโทรศัพท์นะ ถ้ามันเปิ้นฮ้องว่ามันเออร์เลอร์อีก มันบ่ทำหน้าตี้ดีๆ นะ มันเออร์เลอร์ มันมีปัญหา 6 นาฬิกา 57 นาที เอา ศรัทธาโทรมาได้แหมหน้อย 7176 ว่าจาใดเจ้า อี่แม่เบาวิทยุหน้อยเนาะ มันออกมาตางโทรศัพท์ อี่แม่ อี่แม่ว่าจาใดเจ้า ไหว้สาเจ้า แม่จากไหนจ๊ะ อ้อ แม่จากเวียงพอก ยายตูน วงศา ยายตูน วงศาเนาะ อ๋อ วันนั้นปะกั๋นก่อ ปะกั๋นเจ้า วันนั้นแม่เข้าไปหาต้าน อ๋อ ปะกั๋นแล้วอี้เนาะ เจ้า เจ้า โอ้ ดีก่ะ ยายตูน วงศา เวียงป่าเป้าเนาะ แสดงความเสียใจ๋ตวยนะเนาะ เออ เจ้า เนาะ สูญเสียแม่ อินดูเปิ้นเนาะ เจ้า บ่ค่อยได้มาหาแม่ตวย พร้อมอาจ๋ารย์งานเปิ้นนัก อู้กั๋นว่าปี๋ใหม่นี้เฮายังบ่ได้ไปกั๋น แต่เดี๋ยวจะลงไปสักวัน บ่ได้ลงมาสักกำอะ แม่ต๋ายละเหีย เจ้าเนาะ นะ เวลาของเฮามันสั้นนะ ใค่ไปก็ไปเลยนะ มาอ้างนั่นอ้างนี่ รอนั่นรอนี่ บ่ได้หันกั๋นสักกำนะ เจ้า ก็ตี้เหมือนจะไปอัน นั่นกะ อัน ค่อยไปเดียวตวยนั่นกะ เราก่อนอ่อนไปโรงพยาบาลแหม อ๋อ ไปตวยสักกำ เจ้า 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 ไหว้สาเนาะเจ้า สาธุนะแม่เนาะ เจ้า บุญฮักษา เจ้า บุญฮักษา เอ้า เจ้า สาธุ เอ้า เจริญปอนโยมแม่สุภา อุปนันท์ แม่แตง เจียงใหม่ เอ้ย สาธุ กราบนมัสก๋าน จ้านโทรหาต้านตั้งเมื่อบ่เถิง 6 โมง บ่ติดละ โอ้ เออ วันตี้ผ่านมาวันตี้ 8 นั้นแม่ก็บ่ได้อยู่บ้านนะ เจ้า อ๋อ เจ้า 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 แล้วก็อัน โอ้ ถ้าแล้ววันนี้ออก จะออกเป๋นประจ๋ำแล้วก็จะ บ่ประจ๋ำนะแม่ วันนี้มันเหตุก๋ารณ์อันบางสถานีตี้เปิ้นออกนี่ไฟมันดับ ก็เลยอันต้านพระครูว่า ต้านอาจ๋ารย์ออกต๋อนนี้บ่อี้น่ะ นี่ก็เป๋นบุญหูเนาะ เออ สาธุกะ แม่ได้ฟังเลยนะ สาธุ แม่ลูกน้องเนี่ย โอ้ เออ ขึ้นมาเนาะ เออ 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 ดีใจ๋ ก็ดี แต่ก่อนฟังก็บ่ได้มีจังหวะ เออ โทรติ๊กๆ นะ เออ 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 เจ้า อ๋อ แล้วต้านจะมาแหมมันออกแหมมันได้ ก็วันตี้ 18 เฮาจะไปดาครัวหื้อหลวงปู่ตี้อันจอมพออี้แม่ อ๋อ เจ้า วันตี้ 18 ต้านสบายดีเนาะเจ้า สบายดีแม่ ขอบคุณแม่เนาะ เฮาขออนุญาตอี้แม่ฮับสายแม่นางคำอ้ายกำเนาะแม่เนาะ โอ้ หลุดไปเสียแล้ว เจ้า แม่นางก่อนเนาะ สาธุ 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 อี้แม่ เจริญปอน โยมแม่นางคำอ้ายโทรเข้ามานี่ ขออนุญาตกำ อี้แม่โทรมาสองสามเตื้อละ แล้วก็ฮับบ่ตัน เจริญปอนเนาะ โยมแม่ ศรัทธาญาติโยมหลายท่านก็โทรมาบ่ติดเนาะ เนื่องจากว่ามันสายมัน คนเปิ้นโทรมานัก เจ้า เจริญปอนอี้แม่ เจ้า แม่ฟังอยู่เนาะ ขอบคุณ ขอบคุณ แสดงความเสียใจ๋เนาะ เออ นะกั๋นเนาะ ต้านพระครูเปิ้นสูญเสียโยมแม่ไป เออ เจ้า แสดงความเสียใจ๋ เจ้า ขอบ แม่ดีใจ๋ตี้ได้ยินเสียงต้านนะ โอ้ ขอบคุณอี้แม่เนาะ ขอบคุณตี้ได้ฟังตางปุ้นตวยเนาะ เออ เจ้า ตางเวียงป่าเป้าตวย หลวงปู่วันตี้ 18 หลวงปู่ดอยนะ หลวงป้อวัดจอมพอ วันตี้ 18 ว่าจะปากั๋นไปดาครัวอู้กับป้อน้อยป้อหนาน ชมรมสภาวัฒนธรรมเฮาอะ จะเยียะหยังหื้อเปิ้นเหียน้อยอี้นะ อินดูเปิ้น วันนั้นแม่โทรหาแม่ติ๊บ เปิ้นก็ว่าจะดาวันตี้ 19 อี้เหรอ เออ เออ วัน 19 วันเกิดเปิ้นนี่ 18 เองอะ เออ 18 ละ เจ้า เออ แม่จะฝากแม่ติ๊บไปฮอมเปิ้นเน่อ ปัจจัยนะ เจ้า อี่แม่ ขอบคุณอี่แม่ เจ้า ร่วมฮอมบุญอันบวชพระมาเน่อ อนุโมทนาหื้ออี่แม่จิมเน่อ เจ้า เจ้า สาธุ ขอบคุณ ขอบคุณ สาธุ ศรัทธาญาติโยม แม่ให้ก๋ำลังใจ๋ต้านตวยนะ ครับ เจ้า เจ้า อี่แม่ เจริญปอน เจ้า เอาละ เจ้า ศรัทธาญาติโยม ตุ๊จะไปบิณฑบาตก่อนเน่อ เวลาช่วงนี้อาตมาภาพขอพักผ่อนกำ จะไปบิณฑบาต เดี๋ยวบ่ตัน ศรัทธารออยู่ตังปุ้นตังบ้าน เดินทางออกไปแหม 3 กิโลก่อนเน่อ ขอความสุขสวัสดีบังเกิดมีแก่ศรัทธาญาติโยมสาธุชนทุกผู้ทุกท่าน ทุกผู้ทุกคนตี้ติดต๋ามฮับฟังรายก๋าน เสียงธรรมแสงอรุณในยามเจ๊านี้ ตางสถานีวิทยุจากวัดฝายหินของเฮาเน่อ ศรัทธาญาติโยมปี้น้องตังหลาย ต๋อนนี้เวลาหมด หมดเวลาก็ขออำนวยอวยใจ๋หื้อศรัทธาญาติโยมจงปบแต่ความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สิงหาคม 2565 โดยไม่ถือเป็นวันลา ระหว่างวันที่ 21 กรกฎาคม ถึง 13 สิงหาคมนี้ รวม 24 วัน แยกเป็นส่วนกลาง 91 คน จัดพิธีที่วัดพระราม 9 กาญจนาภิเษก